บาสมกรจะสู้ตัวสื่อจนบางอย่างอักเนียบางอย่างแต่เราไม่ชอบคลีสอาจจะทำให้จมูกในการวิธีจะบดมีในให้ในขนมสัปดาห์นี้คือจีสัปดาห์ได้พิเศษมุ้ยได้ยืนหนึ่งบางห้าอย่างปีจะบดในการต่อสู้บาร์บาร์สลับปะกอดบางอย่างเนี่ยได้กอดคือจีเนี่ยใช้หมดกอดคือจีเนี่ยได้ใช้หมดแต่เลยสมเด็จเป๊ะใช้หมดแต่เลยเครื่องสังหารมก็โดยเฉพาะกอดคือจีเชียงคุ้มเหนือพอได้แนวนู้นคือโลกแอมเรียมบาร์เดลโลกแอมเรียมคือจีเนี่ยสลับปะกอดมุ้ยได้ตัวสื่อจนบางอย่างตายแต่สัญญาจะสาบบาร์จมูกในการជីវិតរបស់លោកអែមរៀមគាត់មានការតស៊ូយ៉ាងណាគាត់បានជួបជាមួយនឹងរឿងរ៉ាវអ្វីខ្លះគឺយើងទៅជួបជាមួយគាត់ទាំងអស់គ្នាបាទពីព្រោះថានេះគឺជាទឹកចិត្តបាទហើយពីព្រោះសុខខ្មែរយើងអត់មានទេវិចិត្រសាលបែបនេះបាទអញ្ចឹងវាមានដែរវាមានតែតាមអង្គការហើយណាមួយនេះគឺជាទឹកចិត្តថាចង់ផ្សព្វផ្សាយផ្នែកសិល្បៈឲ្យប្រទេសនានាគេបានស្គាល់បាទថាប្រទេសខ្មែរយើងបន្ទាប់ពីអង្គរវត្តខ្ញុំពេញវាំងអីស្អាតល្អល្អនោះគឺយើងអត់តមានទេសិល្បៈអញ្ចឹងបងមានគំនិតមួយចង់បង្ហាញអំពីសិល្បៈខ្មែរសម័យទំនើបបាទអញ្ចឹងមានដូចជាចម្លាក់មានដូចជាគំនូរនិងចម្លាក់អរូបីជាច្រើនទៀតបាទបាទនិយាយរួមមកផលវិបាកគឺថាប្រជាជនខ្មែរយើងអត់ចូលចិត្តសិល្បៈបែបសម័យទំនើបនេះទេបាទអញ្ចឹងជាតែគិតខំធ្វើយ៉ាងម៉េចឲ្យនិយាយរួមមកការងារស្នាដៃសិល្បៈទាំងឡាយណាគឺយើងខិតខំដូចយើងចាប់បរិញ្ញាបត្រប្រជាជនខ្មែរយើងឲ្យស្រឡាញ់សិល្បៈសម័យទំនើបចឹងបាទអញ្ចឹងដោយសារប្រជាជនខ្មែរយើងគាត់នៅជាប់អារម្មណ៍មួយថាក្បាច់សិល្បៈបុរាណខ្មែរអីប្រណិតអីចឹងណាគាត់ថាអញ្ចឹងអីគេស៊ីដូចថាគំនូរខ្លះវាគ្រាន់តែជាcolorer អញ្ចឹងពួកគាត់ថាទិញទៅអីខ្ញុំក៏ចេះគូរដែរមកគាត់អញ្ចឹងគាត់ថានេះគឺជាការបង្កើតគំនិតថ្មីមួយបាទអញ្ចឹងនិយាយរួមទៅតាមពីតូចមកបញ្ហាវាមានច្រើនណាស់ដោយសារជីវភាពយើងវាមានអ្នកមានទេគាត់ថាជីវភាពយើងក្រុមគ្រួសារបងជាអ្នកសិប្បកម្មឈើធ្វើតុកធ្វើទូកបិកកប៉ុកតាមខេត្តហ្នឹងណាបាទអញ្ចឹងឧបសគ្គយើងចេញពីរៀនយើងត្រូវទៅជួយជួយជើជួយឪពុកយើងហ្នឹងហ្នឹងហើយជាការធម្មតាដែលកូនត្រូវជួយការងារឪពុកម្ដាយខ្លះហ្នឹងហើយហើយទៅទៅជួយជើទៅលក់នេះលក់នោះបងស្រីលក់តកលក់នំបញ្ចុកលក់អីអញ្ចឹងតាំងពីតូចមកធ្វើការរហូតធ្វើការរហូតហើយរហូតដល់សប្ដាហ៍ថ្ងៃហ្នឹងគាត់នៅតែផលវិបាកគាត់យើងត្រូវតែជំនះដែរយើងត្រូវតែធ្វើយ៉ាងម៉េចដើម្បីរកទីផ្សារផ្នែកសិល្បៈយើងឲ្យបានទូលំទូលាយដែរសោះតែនេះគឺជាមុខជំនួញមួយដែរបាទផ្នែកជំនួញគេថា art business បាទជំនួញផ្នែកសិល្បៈដូចជាយើងត្រូវផ្សព្វផ្សាយពីកន្លែងយើងត្រូវកន្លែងណាប្រជុំផ្នែកទេសចរយើងត្រូវទៅដូចទៅតាមសន្តាគារតាមភូមិឋានធំធំសន្តាគារកាយ5អីគេដឹងថានៅទីក្រុងភ្នំពេញមានវិចិត្រសាលអែមរៀមមួយអញ្ចឹងដូចជានៅក្រុងភ្នំទេសចរភ្នាក់ច្រើនគេស្គាល់របស់អាសាទៅប្រជុំទៅអីជាមួយអូនអូនជាអ្នកទេសចរនោះបន្ទាប់ពីពួកគាត់នាំភ្ញៀវទៅទស្សនាវត្តភ្នំទស្សនាសារមន្ទីរទស្សនាវិលពិឃាតទួលស្លែងអញ្ចឹងជាក៏ដាទស្សនាវិចិត្រសាលអញ្ចឹងបងនោះគេត្រូវតាយូរយូរមានប្រជុំផ្នែកទេសចរយើងត្រូវចុះទៅហើយបានអញ្ចឹងខិតខំយ៉ាងម៉េចធ្វើការដោយខ្លួនឯងផ្សព្វផ្សាយខ្លួនឯងតំណាក់ទំនងខ្លួនឯងលក់ក៏ខ្លួនឯងដែរបានអញ្ចឹងពេលព្រលឹមឡើងគូពេលរសៀលឡើងនៅនេះហើយបានអញ្ចឹងប្រចាំការអញ្ចឹងទៅការងារក្នុងស្រុកក៏មានដែរបាទអញ្ចឹងដូចជាគូរូបថតរូបអីអញ្ចឹងណាអញ្ចឹងវាចិត្តមានរហូតអញ្ចឹងផលវិបាកយើងត្រូវតែជំនះយើងត្រូវតែអត់ថានិយាយរួមមកជីកផុតមកណាអញ្ចឹងការងារនេះវាជំនះគ្រប់ឧបសគ្គដែរបាទអញ្ចឹងត្រូវតែខិតខំទៀតហើយជំនះយ៉ាងម៉េចនេះត្រូវតែផលិតស្នាដៃថ្មីរកកំណត់ថ្មីថ្មីព្រោះជួនកាលភ្ញៀវខ្លះគាត់មានអា style នេះហើយណាអញ្ចឹងយើងត្រូវដើម្បីឲ្យភ្ញៀវដដែលនេះគាត់ទិញទៀតអូ style ថ្មីផ្សេងទៀតអញ្ចឹងភ្ញៀវខ្លះគាត់ថាអឺថ្ងៃណាមាន style មានរូបថ្មីផ្ញើគាត់មើលផងអញ្ចឹងគាត់ចេះតែជាយាមជួយទិញយើងជួយគ្រប់គ្រងស្នាដៃសិល្បៈហើយគាត់ស្រឡាញ់ស្នាដៃយើងអឺនិយាយទៅអ្នកដែលនេះវាក្រោយគឺមានណាមានតែម្ដាយយើងម្ដាយពុកយើងនេះពាក្យច្រើនដល់សារគាត់ឃើញបងក្នុងទូរទស្សន៍អីអញ្ចឹងពួកគាត់នៅខេត្តអញ្ចឹងពួកនៅខេត្តក៏អត់តន់យល់ច្បាស់អំពីនិយាយរួមអ្នកចិត្តខាងអីអញ្ចឹងណាមើលតាមទូរទស្សន៍មកអីឃើញយើងស្លៀកស្រីពាក់បិជើងកែងយើងអីអញ្ចឹងណាជាមានការរីកគុណដល់ក្រុមគ្រួសារយើងមើលកូនវិញឯងចេះទៅធ្វើចេះខ្មាស់គេអីអញ្ចឹងណាហើយម្ល៉េះ
บดายบ้องกันยุลพวกกัดจีเนี่ยจำใบบาดยังจำกันยุลปีจะรักยืนบาดหลอกฮะจำคือบดายจีเนี่ยเลือกตัดจัดหอยจีเนี่ยว่าท่าพอดอลท่าทัวร์ไอทัวร์เตอร์จังเปะไอเปะไอเตอร์แบบจึงไก่นี่บานจังกันเมียนตาแผลไปยืนทัวร์ไอเอาก็มาเขาฉบับแต่ปัญญเตะหาไอ้เมียนการที่คนชราหน้าหรือแบบไปจึงกายลางสถานีตัวการไปที่ยึดบ้านฉันคือมาได้ยังคือเนื้อไปกลายมาได้บ่บ่มากดช่วยเหลือจัดตัดจัดให้กดสับแทนนี่ก็จังได้ก็เจ็ดสู้ทำไปเตอร์วิจิตรสารนั่งวิจารณ์กาบ้านปัญหาหายให้บียามไปเตอร์ซาเลยสถานพิบสกยุงพลักโดยฉันก็ได้ยังไงติดจอก็สักสาวจังโอเคตามแต่นาเต้ยิ่งเต้แบบเซ็งกดคนแต่อันเรียบแบบจึงไกลใส่ในตามเฟซบุ๊กตามสถานีนะแต่อันเรียบมันจุดสำคัญชาร์นะโดยที่ยิ่งรู้ไม่สลับปะโดยที่รอมโดยที่ในบกตาก็จะติดๆได้ขนาดเวลาช้าคือใส่นะมันก็มัดจุดจังสับทั้งไงนี่ประมาณตอนนี้จังไปใจเนี่ยทันลันสังกัดหนึ่งติดใจบาดขอนท่าวิจิกาสับสายมือสมแบบองค์ตรงนั้นก็อันมีในต่างอันขนมรวมกอดอัดแต่งเพศาก็อัดแต่งมีเต็มกับซอลจังทำร้ายมนุษย์ยืดในครับก็ทุกการในตัวนี้เกี้ยกุมแต่ก็มีเต็มกับซอลในศิลปะกุมนู่นในจังนั้นจึงมนุษย์แบบนี้ยังเทตเมนเทกุซอลบานชรานพองแตงเปซาจึงไอ้เบรนด์นี้เปซาจึงก็จะได้นะประหยัดได้คือขมายจังสรุปเต้ก็ท่าการเงียบสอบแทนนี้จะอันติปูลดาวโอนโอนก็ท่าพิจารณ์หล่อได้ซาแต่ยืมโอนโอนมือม้าก็ท่าไอ้เบรนด์มีนเอาไว้กรุบยางอาโอเคบางอย่างปีจีบเพียบคือวิทูเทียมือกับบรัดไทยจะอธิปูลที่ปีที่กระทาแพลนศิลปะคือมีการจำรานชราเมนเทนแล้วยังมีสลายกระจนชราในสลายศิลปะแต่งแฟชั่นแต่งไอยังไงฮาวอย่าจีบเสะบองจีครูบังเรียนได้ในสลายเกรดพีพีไอเอจังโอนแล้วก็สู้สมดุลมาทางลูกหูยิ่งจะมีแฟชั่นนั่นเธอไอนั่นน่ะอัดจากความกลางยี่นะจังยังมีแล้วยังมีภาษาเต็มเหนือยังมีหลายลูกอายังในแฟชั่นนี่ยังก็ยังฝึกการหลายลูกอาลูกกระบอกลูกใบจึงไอบางจังการยังเตยทัวการก็หลายเนี่ยตุสนามได้แฟชั่นในจังเตยแต่ช่วยสลิปไปไอตัวจังยังเรียนทอนอินดิทัวแต่ยังเรียนการสไตล์ไอโมเดลไอจังยังเช็คฟักการงี้เหมือนท่าเรียนแฟชั่นแต่ติงมาซึ่งยังมาการก็เอาอัดได้จังช่วยดาวอย่าบอลกวาดจังสบายแต่ไอเรียนแฟชั่นดีไซน์อัดเจ็ดเดย์ได้ไอเดมคังโยมาวิบชนัยเด็ดทำไมอันแต่สลิปบานมาอัดเดย์โยมตัวไม่รุมไม่ที่แม่สลิปบานนี่ให้กันท่าเนี่ยแฟชั่นเนี่ยชนัยเด็ดบานจังวิจารณ์ตะปูลอยของโอเนี่ยมีนี่ท่าเอาไว้แต่โอนตลอดเรียนกันทำเป็นสังคมแล้วด้วยพลายสถาปัตยกรรมพลายกราฟิกดีไซน์พลายทูกลพลายทูไอจังยิ่งคว้าแต่การวิเคราะห์นะการวิเคราะห์นั่นก็โอนมันเจ๊ควักการเงินเฟ้อหนึ่งต้องกลายกรมหุ่นตุ่มเนื้อตุ่มเนื้อกิมินทัวโลโก้กิมินทัวแพ็กเกจจิ้งหายมินอมอมคลาสกวดบานกระทั่งบางอันก็จีไอดอลบางยมเลยท่ายมอาโจรวมกันแบบเท่แล้วยมจีเนี่ยแฟชั่นดีไซน์จังยมเคยบางอันจีเตจังทำหน้าปกวัดจีตาเปียริคุณจังคลาสกวดบานตึกจัดจังไปจูบจังบางจีตาไปจูบแบบกวดท่าเนี่ยริคุณเนี่ยเดริคุณเนี่ยนั่นสลายยังเนี่ยแต่สลายยังจังยังเธอแต่เติมบกเจ้าจงกระไรคือมีปิดเต็มเต็มแบบโอนโอนในกฎในขนมวิสัยศิลปะมันทำวิสัยศิลปะหรือบุญวิสัยเอฟซีที่ก่อนท่าออยมีนก็ท่าพิบคลาหานหนึ่งก็ท่าต่อสู้ล่างก็ทอนร่างยืดฟัวไว้มือก็เตยแต่บราเจย์ได้ก่อนนะวิติจุลจารย์มาสู้ให้หนึ่งทรงท่าบางอย่างในข้างศิลปะแต่ชั้นในแบบเด็ดออยมีนก็ท่ารูปพิบไพร์ไพร์สมัยเอาตุสนิกจุนกบานตุสนาเธอตะคัดคอมทุกอย่างนะเอาการเงินศิลปะเนี่ยริจมร้านบ้างบางเปียจงกราคิทา my style is change style บางตุสนิกจุนบางอย่างอักเนี่ยบางมุนนั่งยืนเติบแต่บางตุสนาจมวันหนึ่งการจ่ายดอมเล็กก็โดยเฉพาะสัมผัสต่อจมวันดอกลูกแอมเรียมบางไฮดอกแอมเรียมความเย็นเปียมวยเคลียร์ได้จะเปียประจำชัดเปียประจำเคลื่อนก็คือ my style is change style มีในทางก็อัพมีสไตล์มือฉบับหล่อเต็มก็
ตายแต่ปรับดูจมูกในสไตล์ไม่ได้โหดจะมีให้กิจเจียอัตสัญญาณระบาดโรคแอมเรียมให้สำหรับการที่จะบัดเมียนไอในครูสัปดาห์นี้กระดาษที่มีจ๊อบให้ในครูสัปดาห์คร้อยยังหนึ่งน้อมจูนก็โดยเฉพาะบางแห่งจูนจมูกในเวทมนต์ระบาดเยอะในความมีชีวิตควรแต่ตีก็โดยเฉพาะมีชีวิตแบบคล้ายๆจะมาต่อตีดูฉันได้ก็ต้องมีออกจากการรวมจมูกในโครงการนี้ก็สมควรสมกรุบเรียน